퇴근하고 피곤한데 청소기 돌리는 거 너무 귀찮잖아요. 무거워서 손목 아프고 먼지통 비울 때 날리는 먼지도 치긋치긋. 근데 이거 쓰면 진짜 신세계 그 잡채. 1.6kg 초경량이라 우리 집 꼬맹이도 자기가 밀겠다고 한다니까요. 손목 아픈 엄마께도 사드렸더니 대만족이래요. 셀프 스탠딩 되는 것도 너무 편하다 하시더라고요. 14cm 틈새만 있으면 거치 가능한 데다 그린 LED 딱 켜지면 구석 먼지 한 톨까지 잘 보이고 흡입력까지 강해서 청소도 훨씬 빨리 끝나요. 스테이션이 알아서 먼지까지 싹 비워주니까 귀찮을 게 없어요. 이제 자동 먼지 비움 기능 없는 청소기론 절대 못 돌아갈 것 같아요. 제품 궁금하시면 프로필 링크에서 깃털 청소기 검색하세요.